오늘은 공덕농협 NH농부심에서 지원을 받아가지고 맛있는 고구마 먹방을 진행해봤습니다. 김제 황토 땅에서 자란 명품 꿀고구마, 달콤한 맛이 너무 좋아가지고 닭갈비랑도 너무너무 잘 어울리고 밥하고도 굉장히 잘 어울렸던 것 같습니다. 고구마 다이스 같은 경우에는 잘게 잘려 있어서 어디에나 쓰기 편하고 특히 샐러드나 토핑 같은데 활용을 하시면 정말 편할 것 같습니다. 마지막으로 디저트로 먹었던 고구마 말랭이 같은 경우에는 무방부제, 무색소, 무첨가물로 3무 제품입니다. 굉장히 말랑말랑한 젤리 같은 말랭이라서 젤리를 좋아하는 아이들하고 어르신들도 먹기 편해가지고 쟁여놓고 드셔도 정말 좋을 것 같아요. 그리고 이거 바로 고구마, 바로 먹을 수 있는 고구마거든요. 그냥 실온에 놔뒀다가 바로 먹었는데 와, 이거 우유랑 정말 너무너무 잘 어울렸고 김치랑 특히 잘 어울렸습니다. 간편하게 이렇게 나오는 게 너무너무 신기하고 좋았던 것 같습니다. 공덕농협의 고구마들은 수매, 선별, 포장, 유통까지 한 번에 직접 운영을 하고 있어가지고 최상의 고구마를 판매한다고 합니다. 최적의 온습도 큐어링으로 숙성해가지고 보장된 맛을 느낄 수 있다고 합니다. 다이스 형태도 있고 앙금이나 페이스트 형태 등 다양하게 준비되어 있다고 하니까 용도에 따라 다양하게 즐겨 드실 수 있다고 합니다. 더보기란과 고정 댓글에 공덕농협 NH농부심 스마트 스토어 링크를 확인해 주시면 너무너무 감사하겠습니다. 그리고 고구마가 이렇게 깨끗하게 옵니다. 깨끗하게 고구마가 오고 이쁜 고구마들이 오니까 여러분들 많이 또 사랑해 주시면 감사하겠습니다. 오늘도 좋았다.